الحمد لله. الحمد لله الذي اخترع الأشياء بلطيف قدرته وبديع صنعته، فأحسن فيما اخترع. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا محمدا عبد الله ورسوله. اللهم صل وسلم عليه وعلى آله وصحبه وعلى كل من اهتدى بهديه واستن بسنته إلى يوم الدين. أما بعد، فيا عباد الله، فيا عباد الله، أوصيكم ونفسي بتقوى الله عز وجل. قال الله تعالى: ومن يتق الله يجعل له مخرجا. ﷲ ތަޢާލާއަށް ޙަމްދު ކުރަން. އެ އިލާހީ، އެ އިލާހުގެ ކުޅަދުންވަންތަކަމުގެ ފުރިހަމަކަމުން ހުރިހާ ތަކެއްޗެއް އިސްވެދިޔަ މިސާލަކާ ނުލާ ޚަލުޤު ކުރެއްވި އިލާހު. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއްވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެ އިލާހު އެއްކައުވަންތަ ކަމަށާ، އެ އިލާހަށް ބައިވެރިޔަކު ނުވާ ކަމަށް ހެކިވަން. އަޅަމެންގެ ސާހިބާ މުޙައްމަދުގެފާނީ ﷲގެ އަޅާ ކަމަށާ ރަސޫލު ކަމަށް ވެސް ހެކިވަން. ހައްދަވާ ބޮޑު ކުރެއްވި އަޅަމެންގެ ވެރި ﷲ، އެކަލޭގެފާނުގެ މައްޗަށާ، އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންގެ މައްޗަށް، އަދި ޤިޔާމަތާ ހަމަޔަށް އެކަލޭގެފާނުގެ ހިދާޔަތާ ސުންނަތަށް ތަބާވީހާ ބައެއްގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އެއަށްފަހު ދަންނަވަން، މާތް ﷲގެ އަޅުތަކުންނޭ، ތިޔަ އެންމެތަކުންނަށާ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާ އަންގަވާފާވާ ބަސްފުޅެއްގެ މާނާގާ ވަނީ، އަދި ﷲ އަށް ތަޤްވާވެރިވާ މީހާ ދަންނާށޭ، އެކަލާނގެ އޭނާޔަށް ނުކުންނާނޭ މަގެއް ދައްކަވާނެތެ. ކުށުގެ ވެއްޓަށް ވަދެވި، އެއިން ސަލާމަތް ވެވިފާ ނުވާ އަޚާ، ތިޔަބައިމީހުންގެ ހަވާ ނަފްސުގާ ލަގަން އަޅުވާ، ފާފަތަކަށް އަރާގަތުމާމެދު ހިތްތަކުގާ ބިރުވެރިކަން އުފައްދަވާ. ދުނިޔޭގެ ޙަޔާތަކީ ކުޑަ ދުވަސްކޮޅެއް. ތިޔަބައިމީހުން ހޭވެރިވެލައްވާ. ޣާފިލުކަމުގެ ނިދީގާ ތިބެވުނީ ކިތަން އަހަރުކަން ހަނދާނަށް ގެންނަވާ. ހަވާ ނަފްސު ކޮންޓްރޯލްކޮށް، އޭގެ މައްޗަށް ބާރު ފޯރުވައިފި މީހަކީ ހިތްވަރުގަދަ ފަހުލަވާނެއް. ޣާފިލުކަމުގެ ނިދީން ހޭލެވޭ ކޮންމެ މީހަކަށް ބޭއިޚްތިޔާރުގާ ކިޔާލެވޭނީ، إنا لله وإنا إليه راجعون، لا حول ولا قوة إلا بالله العلي العظيم. ޙައްދުތައް ފަހަނަޅާފާވާ އިންސާނާއޭ، ތިބާއަށް ޖެހިފާވާ މުޞީބާތުގެ މައްޗަށް ދެރަވެ ރޮއެ އުޅޭށޭ. ޢުމުރު ފަނާވުމަށްފަހުގާ އިޢާދަ ނުވާނެކަން ދަންނާށޭ. ތިބާ ވަޢުޡުތައް އަޑު އެހީމު، ތިބާގެ ބޯ ނުރަވުމުން މަރު އައިސް ކައިރިވީކަން އެބަ އަންގައިދޭ. ޙާލުގެ ދުލުން ބުނާ ކަހަލަ، އޭ އިންސާނާއޭ، ހަމަ ކަށަވަރުން ތިބާއީ ތިބާގެ ވެރި ރައްބުގެ ޙަޟްރަތަށް ދިއުމަށް ވަރަށް ބޮޑަށް ގަދައަޅާ މަސައްކަތް ކުރާ މީހެކޭ. ފަހެ ތިބާ އެ މަސައްކަތާގެން އެކަލާނގެއާ ބައްދަލުވާނެތެ. ވަގުތު ފާއިތުވުމުގެ ކުރިން ޢަމަލްތައް އިޞްލާޙު ކުރާށޭ. މުސްލިމް އަޚުންނޭ، ތިޔަބައިމީހުންނީ އީމާންކަމުން ފުރިގެންވާ ހިތްތަކެއްގެ ވެރި ބަޔަކަށް ވެލައްވާ. ﷲ ހަނދުމަ ކުރުމުގެ ވާހަކަތައް އަޑުއަހާ ބަޔަކަށް ވެލައްވާ. ލޮލަށް ފެންނަ ކަންތައްތަކުން ޢިބްރަތް ޙާޞިލް ކުރައްވާ. އަހުރެން މި ކިޔާދޭ ވާހަކަތައް ކަނުލާ އަޑުއައްސަވާ. މީ ހުރިހާ ނަމާދަކުން އަހުރެން ދެކޭ އަޚެއްގެ ވާހަކަ. އަހުރެންނަށް އޭނާ ހުރިހާ ތަނަކުން ފެނޭ. ﷲ އީ ރައްބު ކަމުގަ، އިސްލާމް އެއީ ދީން ކަމުގަ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ ނަބިއްޔާ އަދި ރަސޫލާ ކަމުގަ ޤަބޫލުކުރާ ކޮންމެ މުސްލިމެއްގެ ތެރެއިން ވެސް އޭނާ ފެނޭ. މީ ނޭދެވޭ އުޅުމާ ދުރުނުވެވުނު އަޚެއްގެ ވާހަކަ. އެންމެންނަކީ ވެސް ކުށްކުރެވޭނޭ މީހުން. މި ވާހަކަ މި ކިޔާދެނީ އުޚުއްވަތްތެރިކަމަށާ ލޯބީގެ ޝުޢޫރުތަކަށް ރިޢާޔަތްކޮށް. އަހުރެން ދައްކަން މިއުޅޭ ވާހަކަޔަކީ ތިބާޔަށް އަމާޒުވާ ވާހަކައެއް. ތިބާގެ ހިތުގެ ދޮރާއްޓާ ސިކުނޑީގެ ކިޑިކީތައް އަހުރެންނަށްޓަކާ ހުޅުވާލަދެއްވާ. އެކަލާނގެ ފިޔަވާ އެހެން އިލާހަކު ނުވާ ﷲ ގަންދީ ދަންނަވަން. އަހުރެން ތިބާ ދެކެ ލޯބިވަން. އެއީ ތިބާ ކުރިއަށް ފިޔަވަޅެއް އަޅާ ކޮންމެ ވަގުތަކު އަހުރެންނަށް އުފާވެރިކަން ގެނެސްދޭ ލޯބި. ﷲ ގަންދީ ބުނަން، ތިބާ ފަހަތަށް އަޅާ ކޮންމެ ފިޔަވަޅަކާ އެކުގަ އަހުރެންގެ ހިތަށް މާޔޫސްކަން ގެނުވާ. މުސްލިމް އަޚާއެ، އަހުރެން ތިބާ މި ކިޔާދޭ ވާހަކަޔަކީ ހިތުން ހިތަށް ކިޔާދޭ އިޚްލާޞްތެރި ވާހަކައެއް. ކަނުލާ އަޑު އައްސަވާ. ފުރާނަޔާ ގުޅިފާވާ ވާހަކަޔަކީ ވަރަށް ފަސޭހައިން ހިތަށް ނަގާގަނެވޭނޭ ވާހަކައެއް. މުސްލިމް އަޚުންނޭ، ކުށްކުރުމަކީ އަހުރެމެން އެކަނި ކުރާ ކަމެއްކަމުގަ ހީ ނުކުރައްވާ. އެއީ އެންމެން ވެސް ކުރާ ކަމެއް. އަހުރެމެން ދުވަހަކުވެސް މަލާއިކަތުންނަކަށް ވެގެންނެއް ނޫޅެން. މަލާއިކަތުން ﷲ އަކަށް ނޫރެދޭނެ. އަދި އެބޭކަލުން ކުރައްވާނީ އެބޭކަލުންނަށް އަމުރުވެވޭ ކަންކަން. އެކަމަކު އިންސާނުންނަކީ ކުށަށް ހުށަހެޅިފާވާ ބައެއް. އިޚްލާޞްތެރިކަމާއެކު ފާފަ ފުއްސެވުމަށް އެދި ﷲ ގެ ޙަޟްރަތުގަ ދެންނެވީމާ ފާފަ ފުއްސަވާ ދެއްވަވާނެ. ތިބާ ތިޔަ ދެކޭ ހުރިހާ ޞާލިޙު އަޅުންނަކީ ވެސް ފާފަ ކުރެވޭ މީހުން. ލޮބެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާ ވަނީ، ތިޔަބައިމީހުން ފާފަ ނުކުރާނަމަ، ﷲ ތިޔަބައިމީހުން ގެންދަވާ ފާފަ ކުރާ ބަޔަކު ގެންނަވާފާ ހުއްޓެ. އަދި އެބައިމީހުން ފާފަ ފުއްސެވުމަށް އެދި ދެންނެވީމާ، އެކަލާނގެ އެބައިމީހުންނަށް ފާފަ ފުއްސަވާ ހުއްޓެ. މުސްލިމް އަޚުންނޭ، ފާފާގެ ސަބަބުން އަހުރެމެންނަށް ވޭން ލިބޭ. ކަނުލާ އަޑު އައްސަވާ. ކުށްތަކުން އަހުރެމެން ސަލާމަތްވެގެންނެއް ނުވޭ. އަދި ކުރިއަށް އޮތްތާނގާ ވެސް މުޅިން ސަލާމަތްވެގެން ނުމެ ވާނޭމެ. ނަމަވެސް ހިތާމަޔަކީ، ތިޔަބައިމީހުންގެ ފާފަތަކުގެ ނާޖާއިޒް ފައިދާ ހޯދުމުގެ ފުރުޞަތު ޝައިޠާނާޔަށް ދެވޭކަން. އެއީ ކިހިނެއް ހިނގާ ކަމެއްކަން ދަންނަމުތޯ؟ ފާފަތަކުގެ ސަބަބުން ދީންވެރިވެ އުޅުމުގެ ޤާބިލުކަން އަޅުގަނޑުމެންގެ ކިބާގާ ނެތިއްޖެ ކަމަށް އޭނާ ވިސްނާދޭނެ. ތިޔަބައިމީހުން އެ އަޑު ނާހާށެ. ޝައްކެއްނެތް، ތިބާއީ ހަމަ ދީންވެރިއެއް. ތިބާ ﷲ އަށް އަޅުވެތިވެލައްވާ. ﷲ ގެ އެއްކައުވަންތަކަން ޤަބޫލުކުރާ މީހެއްކަމުގާ ވަމު، ތިބާ ވުޟޫ ކުރަމު، ރުކޫޢުކޮށް ސަޖިދަކޮށް ﷲ ތަޢާލާ މަތިވެރި ކުރަމު، ތިބާއީ ﷲ ތަޢާލާއަށް ދުޢާކޮށް، އެކަލާނގެ ހަނދުމަކުރުމުގެ މީރުކަން ދުލަށް ލިބިގެންވާ މީހެއް. އެކަލާނގެ މަތިވެރިކުރުމުގެ ސަބަބުން ހިތުގާ ނޫރު ލެއްވިފާވާ މީހެއް. ތިބާގެ ތައުޙީދަށާ އީމާންކަމަށް މަރުޙަބާ. ތިބާގެ ޔަޤީންކަމާ ތެދުވެރިކަމާ ﷲ އާ ކުއްތަންވުމަށް މަރުޙަބާ. ﷲ ގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކުގެ މަތިވެރިކަމާއެ. ހަމަ ހިލާވެސް ޝައިޠާނާ އެބުނާހެނެއް ނުވާނެތެ. ތިބާއީ ޞައްޙަ ޢަޤީދާއެއްގެ ވެރިއެކޭ. ތިބާގެ މައްސަލަޔަކީ ފުޓުބޯޅަ ޓީމެއްގެ ފުޓުބޯޅަ ޓީމެއްހެން ބައެއްފަހަރު ކާމިޔާބުވެ، އަނެއްބައި ފަހަރު ނާކާމިޔާބުވާ ގޮތަށް އޮތް މައްސަލައެއް ނޫން. ތިބާއަށް މުހިއްމީ ވަގުތީ އުފަލާ ކެއުމާ ބުޔުމެއް ނޫން. އެއީ އެހެން ބަޔަކަށް މުހިއްމުވާ ކަމެއް. އެބައިމީހުންނާ ބެހޭ ގޮތުން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، އަދި ކާފިރު މީހުން ދުނިޔޭގެ ދިރިއުޅުމުގަ އެއުރެން ފަސޭހަކަމާ އަރާމު ލިބިގަނެ، ނަޢަމް ސޫފި ކައިއުޅޭ ފަދައިން އެއުރެން ކައިއުޅެތެ. އަދި އެއުރެން ތިބެނިވި ތަނަކީ ނަރަކައެއް. މުސްލިމް އަޚުންނޭ، ތިޔަބައިމީހުން ދުނިޔޭގަ އުޅެނީ މިޔަށްވުރެ މާ މުހިއްމު މަޤްޞަދަކަށްޓަކަ. އެއީ ހަމައެކަނި ﷲ އަށް އަޅުކަން އަދާކުރުން. މި ދުނިޔޭގަ ތިބާ ދިރިއުޅުމުގެ ބޭނުމަކީ ވެސް އެއީ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށް މެނުވީ، ތިމަން އިލާހު ޖިންނީންނާ އިންސީން ޚަލުގު ނުކުރައްވަމެ. އިސްލާމް ދީން ވަނީ ފުރިހަމަވެފަ. މި ދީނުގަ ކަތިކަމެއް ގުދުކަމެއް ނެތް. މީ ﷲ ތަޢާލާގެ ޛާތުފުޅަށް ނިސްބަތްވެގެންވާ އެ އިލާހުގެ ދީން. إن الدين عند الله الإسلام. ﷲ ގެ ޙަޟްރަތުގަ ދީނަކީ އިސްލާމް ދީނެއް. މި ދީނަށް ތަބާވާ މީހުންނަކީ މީސްތަކުން ކުރެ އެންމެ ހެޔޮ މީހުން. މީ ދީނެއްގެ ގޮތުގަ ﷲ ރުހިވޮޑިގެންފައިވާ ހަމައެކަނި ދީން. މި ދީނާ ހަމައިން ދެ ދުނިޔޭގެ ނިޢުމަތް ފުރިހަމަ ކުރެވިފައިވޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، މިއަދު ތިޔަބައިމީހުންގެ ދީން ތިޔަބައިމީހުންނަށް ތިމަން އިލާހު ފުރިހަމަ ކޮށްދެއްވައިފީމެ. އަދި ތިމަން އިލާހުގެ ނިޢުމަތް ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަން އިލާހު ފުރިހަމަ ކޮށްދެއްވައިފީމެ. އަދި އިސްލާމް ދީން ތިޔަބައިމީހުންނަށް ދީނެއްކަމުގަ ތިމަން އިލާހު ރުހިވޮޑިގެންފީމެ. މުސްލިމް އަޚުންނޭ، މި ދީނަށް ތަބާވެގެން މެނުވީ ނަޖާވުމުގެ މަގެއް މުކައްލިފަކަށް ލިބިގެންނެއް ނުވޭ. މި ދީނަށް އީމާންވެއްޖެ މީހާޔަށް ތެދުމަގު ލިބި ކާމިޔާބު ވެއްޖެ. މި ދީން ދޫކޮށް އެހެން ދީނެއް ހިފައިފި މީހާގެ ކިބައިން ﷲ ތަޢާލާ ފަރުޟެއް، ސުންނަތެއް އަދި އެހެން ޢަމަލެއްވެސް ޤަބޫލެއް ނުކުރައްވާނެ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، ދީނެއްގެ ގޮތުގަ އިސްލާމް ދީން ނޫން ދީނެއް އެދޭ މީހާ ދަންނާށި. ފަހެ އެމީހާގެ ކިބައިން އެކަން ޤަބޫލެއް ނުކުރައްވާ ހުއްޓެ. އަދި އާޚިރަތުގަ އޭނާ ވާހުށީ ގެއްލެނިވެގެންވާ މީހުންގެ ތެރެއިންނޭ. މުސްލިމް އަޚުންނޭ، މި ދީނަކީ އުއްމަތުގެ ފަޚުރު. މި ދީނުގެ ޝަރީޢަތުން ޢިއްޒަތް ލިބި، މުސްލިމުންގެ ސަފްތައް ބަދަހިވެ، ހިތްތައް އެކުވެރިވި. މުޅި އިންސާނިއްޔަތު ހަލާކުން މިންޖުކޮށްދީ، ޝަރަފްވެރިކަމުގެ އެންމެ އުހަށް ފޯރުކޮށްދިނީ މި ދީން. މި ދީނަކީ ޞައްޙަ ސާފު ޢަޤީދާއެއް، ފުރިހަމަ އީމާންކަމެއް. ޙުކުމްތައް ބަޔާން ކޮށްދިނީ މި ދީން. ޢަދުލުވެރިކަމާ ހަމަހަމަކަން ގެނެސްދީ، ޢާއްމުންނާ ޚާއްޞުންގެ ޙައްޤުތައް އިޙްތިރާމާއެކުގަ ދަސްކޮށްދިނީ މި ދީން. އާދަކާދަޔާ ޢުރުފަށް ރިޢާޔަތްކޮށް، މަޞްލަޙަތު އިސްކުރުމާ، ފަސާދަތައް ދުރުކުރުމަކީ މި ދީނުގެ އަސާސް. މީ ޙަޔާތުގެ ހުރިހާ ފަޅިފަޅިއަކަށް އިންސާފުކޮށްދިން މަތިވެރި ދީން. ޢަޤީދާޔާ އަޅުކަމާ ޢާއިލީ ގުޅުންތަކާ މުޢާމަލާތާ ޙުދޫދާ ކުށްތައް ހިމެނޭހެން، ވެރިންނާ ރައްޔިތުންގެ އިންތަކާ ގުޅުންތައް ހުންނަންވީ ގޮތް ބުނެދިން ދީން. މިއީ މިއްލަތްތަކުގެ އަސާސް. މި ދީނުގަ މުޅިން ވެސް ހުރީ ޢަދުލުވެރި ޙުކުމްތައް. ސީދާ މަގު ދައްކުވައިދޭ އިރުޝާދުތައް، ޙިކުމަތްތެރި ސިޔާސަތުތައް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، ފޮތުގަ ނުލިޔުއްވާ ތިމަން އިލާހު އެއްވެސް އެއްޗެއް ދުލެއް ނުކުރައްވަމެ. އަދިވެސް އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، އަދި ތިމަން އިލާހު ކަލޭގެފާނުގެ މައްޗަށް ފޮތް ބާވާލެއްވެވީމެ. އެއީ ކޮންމެ ކަމެއް ބަޔާން ކޮށްދެއްވާ ގޮތުގައި. މުސްލިމް އަޚުންނޭ، އިސްލާމް ދީން އިއްޔެ ބިނާކުރި އުއްމަތަކީ އޭގެ ކުރިން ނިކަމެތި ބަލިކަށި ބައެއް. ދެން ﷲގެ ފަޟްލުވަންތަވެރިކަމުން އެ އުއްމަތްވީ އެންމެ މާތް އުއްމަތަށް. މަގު ގެއްލިފާވާ މީހުންނަށް ހުރިހާ، މަގު ގެއްލިފާވާ މީހުންނަށް ހުރި މަގުބައްތިތަކަށް. އަހުރެމެންގެ މަންހަޖަކީ އިސްލާމް ދީން ކަމުގަ ހަދާފިނަމަ، ނަން ހުރި މޮޅު ތަރުބިއްޔަތު ލިބިފާވާ ބަޔަކު ބިނާ ކުރެވޭނެ. ސުވަރުގެ ލިބުމަށްޓަކާ ޝަހީދުވާން ކެރޭ ޖީލެއް ބިނާ ކުރެވޭނެ. އެ މައިދާނުން ޝަހީދު ނުވެ އެނބުރި ގެޔަށް ރުޖޫޢަ ވެވިއްޖެނަމަ، އެއީ ޝަރަފްވެރިކަމާ އެކުގަ ގެދޮރު ހިމާޔަތްކުރާނެ ބައެއްގެ ގޮތުގަ ވާނެ. މުސްލިމް އަޚުންނޭ، ﷲއަށް ކިޔަމަންގަތުމުގަ އަހުރެމެންގެ ކިބާގަ ހުރި ފަރުވާ ކުޑަކަމާ ކުރެވޭ ކުށްތަކަކީ ދީނަށް ޚިދުމަތްކުރުމަށް ހުރި ޢުޛުރެއްކަމުގަ ނުހައްދަވާ. މި ބޮޑު މަސްއޫލިއްޔަތުން ރެކެން އޮތް ބަހަނާއެއްކަމުގަ ނުހައްދަވާ. އަހުރެމެންގެ ވާޖިބަކީ މި ދީނަށް ޚިދުމަތްކުރުން. ތިބާ މި މުހިއްމު ވާޖިބާ މެދުގަ ފުންކޮށް ވިސްނާލައްވާ. އީމާންކަމުގެ ނަޒަރަކުން މިކަމާ މެދުގަ ވިސްނަވާލައްވާ. ތިބާގެ ހިތަށް ފެނުމުގެ މައިކްރޮސްކޯޕަށް ލާގެން މިކަން ރަނގަޅަށް ބަލާލަ. އަބޫ މިޙްޖަން ޘަޤަފީ ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ އަޑުއައްސަވާ. އެއީ ބަނގުރާ ބުޔުމަށް އާދަ ހިފާފާވާ ޞަޙާބީ ބޭކަލެއް. އެކަލޭގެފާނު ތަކުރާރުކޮށް ޙާޟިރު ކުރެވި ޙައްދު ޤާއިމް ކުރެވޭ. ނަމަވެސް އެއީ އޭގެ ސަބަބުން ދީނަށް އުޅުމަށް ހުރަސްއެޅޭ ކަމަކަށް ނުވަތަ ދީނަށް ނަޞްރު ދިނުމާ ދުރަށްޖެހިވަޑައިގަންނަވަން ޖެހޭ ފަދަ ކަމެއްކަމަކަށް ދެކެވަޑައެއް ނުގަންނަވާ. އަބޫ މިޙްޖަން ޤާދިސިއްޔާ ހަނގުރާމާގަ ބައިވެރިވަޑައިގެންނެވި. އެ ހަނގުރާމާގަ ވެސް އެކަލޭގެފާނު ރާ ބެއްލެވުމުގެ ސަބަބުން ސަޢުދު ބުން އަބީ ވައްޤާޞް ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް ޙާޟިރު ކުރެވި، ގަދަފަދަ ޢުޤޫބާތެއް ތަންފީޒު ކުރެވުނު. އެއީ ހުރަގެޔަށް ލެއްވުން. އެހިސާބުން އެކަލޭގެފާނަށް މުސްލިމުންނާ އެކުގަ ޖިހާދުގަ ބައިވެރިވުން މަނާވެގެން ދިޔަ. މިކަންވީ އަބޫ މިޙްޖަނަށް ވަރަށް ވޭންދެނިވި ޢުޤޫބާތަކަށް. ކަނޑިޔާ ލޮންސީގެ އަޑާ އަސްތައް ގޮވާ އަޑު އިވޭ ހިނދުގަ ހަނގުރާމަ ފެށުނީކަން އެނގިވަޑައިގަންނަވާ. ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވުނީކަން އެނގިވަޑައިގަންނަވާ. އެހާރުން އަބޫ މިޙްޖަން ޖިހާދުގަ ބައިވެރިވަޑައިގަންނަވާ ހިތްޕުޅުން ލޯފުޅަށް ނިދި ޖެހުމެއް ނުވޭ. ދެން އެކަލޭގެފާނު ހުރަގޭގަ ހުންނަވައިގެން ވިދާޅުވި، ހަނގުރާމާގަ އަސްތައް ވަރުބަލިވާ ހިނދުގަ އަހުރެން ކަސްތޮޅު އެޅިފަ މިތާނގަ އިންނަން ޖެހުމަކީ ކެތްކުރެވޭ ވަރުގެ ވޭނެއް ނޫނޭ. އަހުރެން މި ހުރަގެއިން ނެރިއްޖެނަމަ، ކުރީގެ އެކުވެރިންނާ އެކުގަ ނުދާ ހުށީމޭ. އެއަށްފަހު ސަޢުދު ބުން އަބީ ވައްޤާޞްގެ އަނބިކަނބަލުންގެ އަރިހުގަ އާދޭސް ދަންނަވަމުން ދިޔަ. އަހުރެން މި ހުރަގެއިން ސަލާމަތްކޮށްދެއްވާށި. ހަނގުރާމައިން އެނބުރި އާދެވިއްޖެ ނަމަ، އަލުން އަހުރެންގެ ފައިގަ ކަސްތޮޅު އަޅުވާ ހުށީމޭ. އަދި އަހުރެން ޝަހީދު ވެއްޖެ ނަމަ، ތިޔަބައިމީހުންނަށް އަހުރެންގެ ކިބައިން ސަލާމަތްވެވުނީއޭ. އެހިނދު އެކަމަނާ އެކަލޭގެފާނު ދޫކޮށްލެއްވި. މުސްލިމް އަޚުންނޭ، ދެން އަބޫ މިޙްޖަން ސަޢުދުގެފާނުގެ އަލް ބަލްޤާއޭ ކިޔުނު އަހަށް ސަވާރުވެވަޑައިގެން ލޮންސި ނަންގަވާ ހަނގުރާމަ ފައްޓަވައިފި. ދެން ދިމާވާ ކާފިރުންގެ ކޮންމެ ޖަމާޢަތެއް ވިއްސި ވިހާލި ކޮށްލަވަމުން ވަޑައިގެންނެވި. އޭރު ސަޢުދުގެފާނު ހުންނެވީ ހައިރާންކަމާއެކުގަ ހަނގުރާމައިގެ މައިދާން ބައްލަވަން. އަދި ވިދާޅުވަމުން ގެންދެވި، މިއަދު މުޅި މައިދާނުގަ ފެންނަނީ އަލް ބަލްޤާއޭ ކިޔުނު އަހެއް. އަދި މުޅި މައިދާނުން ފެންނަނީ އަބޫ މިޙްޖަންގެ އެތިފަހަރުތަކެއް. ހަނގުރާމަ ފަތަޙަވުމުން އަބޫ މިޙްޖަން ވަޑައިގެން ފައިންޕުޅުގަ ކަސްތޮޅު އަޅުއްވައިފި. ލަސްތަކެއްނުވެ ސަޢުދުގެފާނުގެ އަނބިކަނބަލުން އެކަމަނާގެ ފިރިކަލުންނަށް މި ޚަބަރު ދެއްވަވައިފި. އަދި އަބޫ މިޙްޖަންގެ ކިބާގަ ދީނަށް ހުރި ޣީރަތްތެރިކަމާ، ޖިހާދަށް ހުރި ލޯބި ސަޢުދުގެފާނު ދެކެވަޑައިގެން، އެކަލޭގެފާނުގެ ސަބަބުން ދީނަށާ މުސްލިމުންނަށް ލިބުނު ނަޞްރަށްޓަކާ، އެކަލޭގެފާނު ތައުބާވެ ލެއްވީ ކަމުގަ ބައްލަވާ، އެކަލޭގެފާނަށް ހިތްވަރު ދެއްވަވާ، އެކަލޭގެފާނު ގާކޮޅުގަ ޙައްދު ނުޖައްސަވާނެ ކަމަށް ސަޢުދުގެފާނު ވަޢުދުވެވަޑައިގެންނެވި. އެހިނދު އަބޫ މިޙްޖަން ރަޟިޔަﷲ ޢަންހު އެކަމާ އުފާފުޅު ކުރައްވާ ވިދާޅުވި، އަހުރެން މީގެ ފަހުން ދުވަހަކުވެސް އަރާ ނުހިއްޕަވާ ހުށީމެ. މުސްލިމް އަޚުންނޭ، ތިޔަބައިމީހުން މި ޙާދިސާޔަށް ބައްލަވާ. ކުށާ ފާފައިގެ ސަބަބުން ދީނަށް ޢަމަލު ކުރުމާ، ދީން ދެކެ ލޯބިވުމާ، މުސްލިމުންނަށް ވާގިވެރިވުމަށް ބަދަލެއް ނާދޭ. ދީނަށް ޚިދުމަތް ކުރުމަކީ އެންމެންގެ މަސްއޫލިއްޔަތެއް. ފިރިހެނަކަށް ވިޔަސް، އަންހެނަކަށް ވިޔަސް، ބޮޑުމީހަކަށް ވިޔަސް، ކުޑަކުއްޖަކަށް ވިޔަސް، ޒުވާނަކަށް ވިޔަސް، އުމުރުން ދުވަސްވީ މީހަކަށް ވިޔަސް، މި ދީނުގެ ޤަދަރު ދަންނަން ވާނެ. މި ދީނަށް ޚިދުމަތް ކުރަން ވާނެ. މި ދީނުގެ ޤަދަރު ދަންނަ ބަޔަކު ﷲ ތަޢާލާ ޚަލުޤު ކުރައްވާފައިވޭ. އެބައިމީހުން ހުރިހާ ތަކެއްޗެއް މި ދީނުގެ ޙައްޤުގަ ހޭދަކުރި. ނަފްސުގެ ޖިހާދު ކުރި. ދީނަށްޓަކާ މަސައްކަތް ކުރުމީ ލާޒިމް ކަމެއްކަމުގަ ދެކެވަޑައިގެންނެވި. އެބައިމީހުން އުޅުނީ ޝަރަފުވެރި ދިރިއުޅުމެއް. އަދި މަރުވެގެން ދިޔައީ ބާއްޖަވެރިކަމާއެކުގަ. ބައެއް މީހުން ގެނެވި، ކެކި ކެކި ހުރި ހޫނު ތެޔޮޖާޑިއެއްގެ ތެރެއަށް އެއްލާލެވުނު. މި މަންޒަރު ދެކޭ މީހާ ބިރުން ފިއްކަނޑައިގެން ގޮސް ހީބިހި ނަގާ ވަރުގެ ކަމެއް. ދެން އޭނާ ރޯން ފެށުމުން ސުވާލު ކުރެވޭ. ރޮނީ ކޮން ކަމަކާ ހެއްޔޭ؟ ޖަވާބުގަ ބުނޭ، އަހުރެންނަށް މިލްކުވެގެން ވަނީ އެންމެ ފުރާނައެކޭ. މިއެއްލީމާ އެ ފުރާނަ އެ ދިޔައީއޭ. އެކަމަކު އަހުރެންގެ ގައިގަ ހުރި އިސްތަށީގެ އަދަދަށް ފުރާނަ ހުންނާނޭ ނަމައޭ ހިތަށް އަރައޭ. އެއީ އެއިން ކޮންމެ ފުރާނައެއް ﷲ ގެ މަގުގަ އެކަލާނގެ ދެކެވާ ލޯބީގަ ދީނުގެ ޚިދުމަތުގަ މަރު ގެންނެވުމަށްޓަކައި. މިފަދަ އަނެއް ބޭކަލަކީ ޖާބިރުގެފާނުގެ ބައްޕާފުޅު ޢަބްދުﷲ ބުން ޢަމްރު ބުން ޙަރާމް ރަޟިޔަﷲ ޢަންހު. އުޙުދު ހަނގުރާމާގަ އެކަލޭގެފާނު ޝަހީދުވި. އެކަލޭގެފާނާ މެދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ބަރްޒަޚުގެ ޢާލަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް މެދުވެރިޔަކާ ނުލާ އެކަލޭގެފާނަށް ބަސް ވަޙީ ކުރެއްވިއޭ. އެކަލާނގެ ވަޙީ ކުރެއްވިއޭ. އޭ ތިމަން އިލާހުގެ އަޅާއޭ. ތިމަން އިލާހުގެ ޙަޟްރަތުން ތިބާ އެދުމެއް އޮތިއްޔާ އެކަމެއް ދަންނަވާށި. އެހިނދު އެކަލޭގެފާނު ދެންނެވި. އިބަ އިލާހުގެ ޙަޟްރަތުން މިއަޅާ އެދި ދަންނަވަނީ، މިއަޅާ އަލުން ދިރުއްވާ، އަނެއްކާވެސް ދުނިޔެއަށް ގޮސް، އިބަ އިލާހުގެ މަގުގަ ހަނގުރާމަކޮށް ޝަހީދުވާށޭ. ދެންވެސް ދިރުއްވާ އެގޮތުގަ ޝަހީދުވާށޭ. މި ހުރިހާ ކަމަކީ ވެސް މި ދީނަށްޓަކާ މަސައްކަތްކުރުމާ، މި ދީނަށް އޮތް ލޯބީގެ ބޮޑުކަން ނޫންތޯ؟ بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بهدي خير المرسلين. أقول ما تسمعون، وأستغفر الله لي ولكم فاستغفروه، إنه هو الغفور الرحيم. الحمد لله. الحمد لله معز من أطاعه واتقاه، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله المبعوث إلى الناس كافة. اللهم صل وسلم على عبدك ورسولك محمد وعلى آله وصحبه أجمعين. ﷲ ތަޢާލާ ކިޔަމަންގަނެ، އެކަލާނގެ ތަޤްވާވެރިވާ މީހުން މާތްކުރައްވާ، ޢިއްޒަތްތެރި ކުރައްވާ ކަލާނގެއަށް ޙަމްދު ކުރަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއްވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެ އެއްކައުވަންތަ ކަމަށާ، އެކަލާނގެ ޝަރީކަކު ނުވާ ކަމަށް ހެކިވަން. މުޙައްމަދުގެފާނީ އެ އިލާހުގެ އަޅާ ކަމަށާ ރަސޫލު ކަމަށް ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ﷲ، އިބަ އިލާހުގެ އަޅާ އަދި ރަސޫލާ މުޙައްމަދުގެފާނުގެ މައްޗަށާ، އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މުސްލިމް އަޚުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެލައްވާ. ފާފައެއް ކުރެވުމަކީ ދީނަށް ލޯބިކުރުމާ، ދީނަށް ޚިދުމަތްކުރުމާ، ދީނަށް ނަޞްރު ދިނުމާ، ދީނަށް ޣީރަތްތެރިވުމަށް ހުރަސްއެޅޭ ސަބަބެއްކަމުގަ ނުހައްދަވާ. އެކަން އެމަގުން ހިނގާނަމަ، ދީނަށް ނަޞްރު ދޭނޭ ބަޔަކު ނުތިބީސް، އަދި ދީން ޤާއިމްވެ ނުވެސް އޮތީސް. މުސްލިމް އަޚާ، ޤައުމުތައް މުސްތަޤުބަލު ބިނާ ކުރަމުން އަންނަ ހިނދު، ތިބާއަކީ މި އުއްމަތުގެ އެންމެ އިސް ސަފުގަ ހުންނަންޖެހޭ ފަރުދެއްކަމުގަ ނުދެކެމުތޯ؟ އަހުރެމެން މިތިބީ ގުޅިގެން މަސައްކަތްކުރާން ޖެހިފާވާ ޒަމާނަކަށް އާދެވިފަ. ފަހަރެއްގާވެސް ތިބާގެ ދީނަށް ނަޞްރު ދިނުމުގަ ޢަމަލީ ޙިއްޞާއެއް އަދާކުރާން ތިބާ ވިސްނަމުތޯ؟ ތިބާ އީމާންވާ ﷲ ގެ ދީނަކީ ޢަދާވާތްތެރިންގެ ކެހިވެރި ރޭވުންތަކުގެ އަމާޒު ފަތްގަނޑަކަށް ވެފާވާ ދީނެއްކަމުގަ ޤަބޫލު ކުރަމުތޯ؟ މުސްލިމުން ކަތިލާތަން ފެނުމުން ތިބާގެ ހިތަށް ތަދެއް ނުވޭތޯ؟ މިއަދު މުސްލިމުންގެ ލެޔަކީ މާ ސިންގާ ކަނޑުގާ ހުރި ލޮނަށްވުރެ އަގުހެޔޮ އެއްޗެއްކަހަލަ. ނުހަނު އިހާނެތިކަމާ އެކުގާ މުސްލިމުންގެ ޤައުމުތައް ސުންނާފަތި ކުރަމުން، އެ ދައުލަތްތަކުގެ މައްޗަށް ވެރިވެގަންނަމުން ދާއިރު، ޢަދުއްވުންގެ އެންމެ ރަހީނަކަށްޓަކާ މުޅި ދުނިޔެ އެއުޅެނީ ނިދި ނާސްގެން. މުސްލިމުންގެ މެދުގަ އޮންނަ އެއް ހަށިގަނޑެއްގެ ރޫޙު މިއަދު ކޮބާތޯ؟ މުސްލިމް އަޚުންނޭ! އަހުރެމެންގެ ނަފްސުތަކުގަ އިސްލާމްކަމުގެ ޗާޓު މިއަދު އޮތީ ކޮން ސައިޒެއްގާތޯ ބަލާލަން ޖެހޭ. ދީނަށްޓަކާ އަހުރެމެން ކުރަނީ ކިހާ ހޭދައެއްތޯ؟ ކޮން ޚިދުމަތެއްތޯ؟ ދީނުގެ މައްސަލަޔަކީ އަހުރެމެންގެ ޙަޔާތުގަ ކިހާވަރެއްގެ އިސްކަމެއް ދެވިފާވާ މައްސަލައެއްތޯ؟ ނޫނީ އަހުރެމެންގެ މިއަދު މިތިބި ޙަޔާތަކީ އާދަތަކަކަށް ވެފާވާ ޢިބާދާތާ ހަމައިން ފުދި އިތުރުވެފާވާ ކަމެއްކަމުގަ ދެކެނީތޯ؟ ލޮބެތި އަޚުންނޭ! ކައުބާގެ ވެރި ރައްބު ގަންދީ ދަންނަވަން. އަހުރެމެން އެންމެން މިދީނާގެން ނުތެދުވެއްޖެނަމަ، އެކަމުގެ ސަބަބުން އުޑުތައް ފަޅާގެން ގޮސް، ބިންގަނޑު އިރަ އިރާގެން ގޮސް، ފަރުބަދަތައް ކުދިކުދިވެ ވެއްޓިގެން ދިޔުން ކައިރިވެގެންވޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފާވާ ވަޢީދުގެ ބަސްފުޅަށް އަހުރެމެން ފެތިދާނެ. އޭ މުސްލިމް އަޚާ! އޭ މުސްލިމް އަޚާ! ﷲ ތަޢާލާގެ ވަޢީދުގެ ބަސްފުޅު ތިބާ އަޑުއައްސަވާ. އެކަލާނގެ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅުގެ މާނާގާ ވަނީ، ތިޔަބައިމީހުން ހަނގުރާމަޔަށް ނުނިކުންނަނަމަ، ވޭންދެނިވި ޢަޛާބުން އެކަލާނގެ ތިޔަބައިމީހުންނަށް ޢަޛާބު ދެއްވަވާނެތެ. އަދި ތިޔަބައިމީހުންގެ ބަދަލުގަ އެހެން ބަޔަކު ގެންނަވާފާނެތެ. އަދި ތިޔަބައިމީހުންނަކަށް އެއްވެސް ކަމަކުން އެކަލާނގެއަށް ގެއްލުމެއް ނުދެވޭނެތެ. އަދިވެސް އެކަލާނގެ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅުގެ މާނާގާ ވަނީ، އޭ މީސްތަކުންނޭ! ﷲ އަށް ބޭނުންތެރިވެގެންވާ ބަޔަކީ ތިޔަބައިމީހުންނޭ. އަދި ﷲ އީ ފުދިވޮޑިގެންވާ، ގިނަ ގިނައިން ޙަމްދު ލިބިވޮޑިގެންވާ އިލާހެއް. އެކަލާނގެ އިރާދަ ކުރައްވާނަމަ ތިޔަބައިމީހުން ނެތިކޮށްލައްވާ، އާ މަޚްލޫޤުންތަކެއް އެ އިލާހު ގެންނަވާފާ ހުއްޓޭ. އަދި އެކަންތައް ﷲ އަށް އުނދަގޫ ކަމަކަށް ނުމެވޭމެ. މުސްލިމް އަޚުންނޭ، ﷲ ވަޢުދުވެވޮޑިގެންފާވާ އަންނަނިވި ބަސްފުޅުތަކަށް ޢަމަލު ކުރުމަށް ތިބާ މަސައްކަތް ނުކުރަމުތޯ؟ އެކަލާނގެ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާ ވަނީ، ތިމަން އިލާހުގެ މަގުގާ ޖިހާދު ކުރި މީހުން ދަންނާށި. ހަމަ ކަށަވަރުން އެއުރެންނަށް ތިމަން އިލާހު މަގުތަކަށް މަގު ދައްކަވާ ހުށީމެ. އަދި ހަމަ ކަށަވަރުން ﷲ ވޮޑިގެންވަނީ އިޙްސާންތެރިންނާ އެކުގާކަން ކަށަވަރެ. އަދިވެސް އެކަލާނގެ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާ ވަނީ، އަދި ކަލޭގެފާނު ކެތްތެރިވާށި. އަދި ﷲ ގެ ވާގިފުޅުން މެނުވީ ކަލޭގެފާނު ކެތްތެރިވަޑައިގަތުމެއް ނުމެވޭމެ. އަދި އެއުރެންގެ މައްޗަށް ކަލޭގެފާނު ހިތާމަ ނުކުރައްވާށި. އަދި އެއުރެން ރާވާ މަކަރުވެރި ރޭވުންތަކުން ހިތްޕުޅު ދަތިވުމެއްގެ ތެރޭގާ ކަލޭގެފާނު ވެވަޑައި ނުގަންނަވާށި. ހަމަ ކަށަވަރުން ﷲ ވޮޑިގެންވަނީ ތަޤްވާވެރިވާ މީހުންނާ އެކުގައި. އަދި އިޙްސާންތެރީންނާ ވެސް އެކުގައިމެ. މި ދީނަށް ލޯބިކުރާ މުސްލިމް އަޚާ، ތިބާގެ ދީނަށްޓަކާ ތިބާ އަދާކުރަންޖެހޭ ކަންކަމުގެ ވާހަކަ އަހުރެން ކިޔާދޭނަން. ތިބާ އެޔާ އެއްގޮތަށް ޢަމަލު ކުރައްވާ. އޭރުން ތިބާގެ މުޅި ޙަޔާތް އުފާވެރިވެގެން ދާނެ. ޝަހީދެއްގެ ގޮތުގާ ތިބާގެ ނިމުން އަންނާނެ. ތިބާގެ ވެރިރައްބާ ތިބާ ބައްދަލުކުރާނީ އެކަލާނގެ ތިބާ ދެކެ ލޯބިވޮޑިގެންވާ ޙާލުގަ. އަދި ތިބާ ޢަދުނުގެ ސުވަރުގެތަކުގާ ޙޫރުލްޢީނުންނާ އެކުގާ އަބަދުގެ އަބަދަށް ދެމިހުންނާނެ. ތިބާ ﷲ އަށް މާތްކޮށް ހިތާށެ. ﷲ ތަޢާލާގެ ގަދަފަދަ ވާފަށުގާ ހިފަހައްޓާށެ. ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާށެ. ސުންނަތް އަޅުކަން ކުރާށެ. ހޯމަ ބުރާސްފަތި އަދި މެދުފޮއިގެ ރޯދަ ހިފާށެ. ތިބާގެ މަންމަޔަށް ހެޔޮކޮށް ހިތާށެ. ބައްޕަޔަށް ކިޔަމަން ގަންނާށެ. ކީރިތި ޤުރްއާން ކިޔަވާށެ. ޤުރްއާނުން މިންވަރެއް ހިތުދަސް ކުރެވޭތޯ ބަލާށެ. ފައިދާ ހުރި ދީނީ ދަރުސް އަޑުއަހާށެ. ހެޔޮލަފާ މީހުންނާ އެކުވެރިވެ އުޅޭށެ. ފާސިޤުން ދޫކޮށްލާށެ. ރޭ އަޅުކަން ކުރާށެ. ދޫ ރައްކާތެރި ކުރާށެ. ބަސް މަދު ކުރާށެ. ޖަދަލު ކުރުން ދޫކޮށްލާ ހެޔޮ ބަސް ބުނާށެ. އަޑު މަޑު ކުރާށެ. ޙައްޤު ބަސް އިއްވާށެ. ކުޑަކުދިންނަށް އޯގާތެރިވެ، ދުވަސްވީ މީހުންނަށް އިޙްތިރާމް ކުރާށެ. އަބުރު ރައްކާތެރި ކުރާށެ. ފާޙިޝް ކަންތައްތަކާ ދުރުހެލިވާށެ. މެހުމާނުންނަށް ކަމޭ ހިތާށެ. ރަޙިމުގެ ގުޅުން ދަމަހައްޓާށެ. ބަލިމީހުންނަށް ޒިޔާރަތް ކުރާށެ. ފަޤީރުންނަށާ މިސްކީނުންނަށް އެހީތެރިވާށެ. ޒަކާތް ނެރެ ޞަދަޤާތް ދީ އުޅޭށެ. މަގު ގެއްލިފާވާ މީހުންނަށް އިރުޝާދު ދޭށެ. އެކުވެރީންނަށް ނަޞޭޙަތްތެރިވާށެ. މުސްލިމް އަޚުންނޭ، ދީނަށް ޚިދުމަތްކުރުމަކީ ބާއްޖަވެރިކަމުގެ އަސާސް. އެއީ ޙާޖަތްތައް ފުއްދާ ދެއްވާ، މޮޅިވެރިކަން ފިއްލަވާ ދެއްވަވާނޭ ޢަމަލެއް. މިހިނދުން ފެށިގެން ތިޔަބައިމީހުންނީ ދީނަށް ޚިދުމަތްކުރާ ބަޔަކު ކަމުގާ ވެލައްވާ. ފަހެ ހެޔޮ ބަހެއް ބުނުމަކީ ވެސް ޞަދަޤާތެއް. ހެޔޮ ކަންކަމަށް އަމުރުކޮށް ނުބައި ކަންކަން މަނާ ކުރުމަކީ ނަޖާވާނޭ ޢަމަލެއް. ﷲ ގެ ދީނަށް ދަޢުވަތު ދިނުމަކީ ރަސޫލުންނާ ނަބިއްޔުންގެ މަންހަޖު. ދާއިމީ ގޮތެއްގާ ކުރެވޭ މަދު ޢަމަލު، މެދުކެނޑުމާއެކުގާ ކުރެވޭ ގިނަގުނަ ޢަމަލުތަކަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވޭ. މުސްލިމް އަޚުންނޭ، ތިޔަބައިމީހުން މުޙައްމަދުގެފާނަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރައްވާ. ﷲ ތަޢާލާ ވަނީ އެކަމަށް އަމުރު ކުރައްވާ އަންގަވާފަ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ﷲ، އަޅަމެންގެ ކުށްތައް ޢަފޫ ކުރައްވަވާނދޭ. އަޅަމެންގެ އެންމެ ބޮޑު ޢަދާވާތްތެރިޔާ ކަމުގައިވާ އަޅަމެންގެ ނަފްސުގެ ނުބައިކަމުން އަޅަމެން މިންޖު ކުރައްވާނދޭ. އިބަ އިލާހުގެ ޙަޟްރަތަށް ކުއްތަންވާ ހެޔޮ ޢަމަލު ކުރުމަށް، ކުއްތަންވާނޭ ހެޔޮ ޢަމަލު ކުރުމަށް އަޅަމެންނަށް ތައުފީޤު ދެއްވަވާނދޭ. އިބަ އިލާހު ދެކެ ލޯބިވާ، އިބަ އިލާހު ލޯބިވޮޑިގަންނަވާ ބަޔަކު ކަމުގައި އަޅަމެން ލައްވަވާނދޭ. ސުވަރުގެއަށް މަގު ދައްކަވާ ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤު އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭ. އޭ ވަޢުދު ފުއްދަވާ މަތިވެރިވަންތަ ﷲ، އަޅަމެންނަށް ސުވަރުގެ ދެއްވަވާނދޭ. އަދި އިބަ އިލާހުގެ ވަޖުހުފުޅު ދުށުމުގެ މަތިވެރި ނަޞީބު އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭ. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون.